Te alwi pachini mate introduction of guest abangke la-ansi ingkol. তেখেত উপস্থিত আছে আমাৰ ৰূপসিং পেগু SGB, তেখেতক ilitum Karbi Anglong pen karju nangsi choningri. মানে আমি কোঅপাৰেশ্যন কৰিব লাগে বুলি পেলাই আমাৰ 3 কিলোৰ পৰা 8 কিলোলৈকে সদায় ঘটনা ঘটি থাকে। চোৰৰ পৰা আৰম্ভ কৰি গৰু চোৰ, মুৰ্গী চোৰ, ছাগলী চোৰ, তাৰপিছতে কিবা কিবি গুটি খোৱা, তাৰপিছতে ৰেপ মাৰ্ডাৰ আমি নিশ্চয় দেখা পাইছোঁ বা শুনা পাইছোঁ, নিজ চকুৰে দেখা পাইছোঁ। এই ঘটনাটো 7 কিলো আৰু 3 কিলো মাজতে হৈ থাকে। এইফালে 2 কিলোৰ পৰা বজাৰলৈকে তেনেকে ঘটনা নাই। তাৰপিছত 8 কিলো পাৰ হৈ পেলাই যে এই লামডিং, নগাঁও ডিষ্ট্ৰিক্ট, হোজাই ডিষ্ট্ৰিক্ট বৰ্ডাৰলৈকেও তেনেকে ঘটনা পোৱা নাই। কিন্তু আমাৰ সেইটোৰ মাজতে বহু কিছু ঘটনা হৈ আছে, ঘটি আছে। সেই গতিকে আমি আমাৰ ডিফু সদৰ থানাৰ ফালৰ পৰা আমি আলোচনা কৰি মানে সমাজতো village defence party, VDP, নিশ্চয় হ'ব লাগিব, নহ'লে কৰিব কোনোবাই বদনাম হ'ব লামডিং ৰোড, লামডিং ৰোড এনেই বদনাম হৈ আছে। গতিকে আমি আলাপ আলোচনা কৰি গোটেই গাঁওবুঢ়া, চৰগিৰ গাঁওবুঢ়া, তাৰপিছত ৰাইজৰ লগত আলোচনা কৰাৰ পিছত আজি সেই কমিটিটো গঠন কৰিছোঁ। গতিকে আমি Lahai kepavedetji aphan nelitum cherap chetolonang. Nanglitum jongsi kopine information do, ajat do, patame neliphan, Deputy Advisor, already thana OC, ma hadak komat na second OC do, SI do, haladak do, mana birta pale, lapu chepachoilonang. Anke isi abangke la duty non abangke ilitum la so VDP ke form detpo. Lasi duty lahui kopi ke, kosonsi keklem nangji ma lalo. Nanglitum ta chinida thekpo, ta neli ako ruithu detpo. Puken ta arji, keteng pon ta arji ding-o-elang. Ke neli aphrang tame lamthe kejai pon atum jumesen jumesen ilitum Deputy Advisor, ilitum sorkari gaonbura, gaonbura nanglitum pen lamthe jumesen jumesen alam chethan long apot ning aronglo. Ilitum laso a VDP keform-ji pu arjuding klui pensi ilitum kechesiklo seta pini asai lapu kachetonte pen ajok ilitum pachun pon un-erek asonlo. Seta pini abangke laso a VDP formation ilitum pachun pon vekpo pu pensi ilitum ladak chetonglo. Lapen neli ladak nangchetongdun along ke neli ning sampiklo. Neli akaprek alam la-an kethanji pu ke kalilo. Sitame the theni alam ke lalo, ilitum police department atum pen kosonsi cooperation, coordination la kedo keklem ponji ma, lahai abangsi ilitum chethan chimung ponlonang. Ahoklo ilitum a society, ilitum arong arup along kepamesenji kepangthir ponji pute anutinsi arpu do. Anke lasi VDP penta isi society kosonsi kepamesenji ma pu lapen lata isilo ilitum rong do kacherai kom ke hala kanghu kanghi kenepdet kali. Dei, kanghu kanghi kenepdet kali. Ilitum amumar atum aphan kosonsi kemesen atovar keja ponji ma, hala la ilitum lang pon nangji. Non bihek ako pen ilitum pakengdunde pote mo ke arta isi a stage an lelo pulote ilitum kepakengji ke lake siksak o. Lasi ladak kepakeng pon nangji drugs abuse pen danglok, child marriage, arta kave ako pen piso ke-en pinan kedo. Anke la traffic rules, lahui pen danglok ilitum VDP atum ilitum arpu do, laso apot ilitum chethan chimung pon nangpo. Drugs abuse lo pute Pudam-etlo pulote ilitum Diphu angkang ke drugs abuse atum dopik. Aparni si hata hala Dilaji Mithiphang. Hala dak ke school alongsi kanghulut chok. Amatsi hala dak VDP atum abang neliphan phone nangcall lo, thana atum aphan phone nangcall lo. Kanghu lason lason nepdun longlok ajat. To amatsi nelitum la police atum pen khobor pilo, latum damlo, ajatlo. Anke kanghu komat ma bomat langlo, amonit ke arta avepin lang. Amat aphi pinelo, kopi ajoine, kopi aphansi pinelo to, amat ke aphi chinithulo lake drugs lahai si ke-en. Ke hala kachonam ave lahai lahui pen along ke hala school along office ahormu ahui si yo kachonghu lapuson yo. Lasi শাসন ব্যৱস্থা, মানে চাৰি চালম অপব্যৱস্থা এদি কমপে kaso. Lasi independent aphi si lason mathalo je along along police station avedet ajoine. Non lason rong police station heloving, heloving atum abangke kesung kephung pen lason dacoit dolo, konane rape dolo, konane lason dacoit arnivang ta doso jo. Halaso dak pute mota de. Doso jo ajoine si alangli inut amonit mathalo je pu kalilo. Police station aphan ba police atum aphan ke itum chonghong nangnelo, itum det pute methang arong, methang adim ke methang cherai nangpo pusi matha thiplo. Lasi alangli ta non lason pangrumlo. Je itum lason lason arnivang kachonghu chonghu chonghu dopik, dacoit dopik halaso ke. Halaso ajuk lo de la. So dacoit ini kan, ini songko pen la, bilang dacoit dopik ko. Halaso dacoit abang ke arnivang ajo ta rong asor aphan pa, rong kachonghu chonghu. Ekdom la, pima theklong aling kepon. Lason, lasi doso jo ansi alanglitum mathalo, je non lason chepangrumlo, chepangrum pen chethanlo je itum ta kenangsotlo. Lason mo ke police atum ke dak menmen ke khobor sita line, halaso ke communication mane phone ta ave, pen keduk kedam ta ave, lason peace rasta ta ave. Halaso alam lo de. Lasi alangli inut amonit mathalo je, alangli men ke Hori Narayan Borua. Dak Assam asor he, la Roha asor. Alangli hat kita dobor si alang kam klem hadak si matha ko. Laso alam. Je itum ta kenangsot. Mane laso aphan pilo ma, methang arong methang cherai nang. Gaon Rokhi Bahini pulo si, latum he. Gaon Rokhi Bahini. Methang arong methang cherai nang. Methang si cherai nang pu alam. Kadokave ta son opinion enlo, rat aphan thalo, rat alam dak paklarlo, je alanglitum aning doklo laso. Je lake kenangsotlo. Athe police atum abang ke arnivang khobor ver un-e, police atum abang ke arnivang birta pi ver un-e, halaso abang ke kesung sok le rat atum. Lasi alangtum form detlo, halaso. Halaso form detlo, 1954. Form det aphi, alanglitum je chethan chethanlo along along along, son, non ason meeting aso aso dodamlo. সন্ধিয়া তেনে কৰা অভ্যাস নাই, তথাপিও যি পাৰোঁ দুআষাৰ ক'বলৈ আগবাঢ়িছোঁ। VDP মানে village defence party, তাত গাঁওৰক্ষী বাহিনী। নিজৰ গাঁওখনক নিজে সুৰক্ষা দি ৰখাটোৱে হ'ল তেওঁলোকৰ কাম। আজিকালি বিভিন্ন ধৰণৰ অপৰাধবিলাকতো বিভিন্ন ধৰণৰ দৃষ্টিকাৰে দি বিভিন্ন ধৰণৰ কামবিলাক কৰিবলৈ তেওঁলোকে আগবাঢ়ি আহে। আৰু তেওঁলোকক যিখিনি গাঁওৰক্ষী বাহিনী মোতায়েন কৰা হয় বা নিয়োগ কৰা হয়, তেওঁলোকে সুচাৰুৰূপে বস্তুটো চাই চিতি বস্তুটো সুচাৰুৰূপে চাব লাগিব। চাই ততালিকে মানে যদি হেনিয়াছ ক্ৰাইম হয়, মানে বেছি হেৰি হয়, আৰু সেই বস্তুটোৰ লগে লগে থানাত যোগাযোগ কৰিব লাগে। ভাৰপ্ৰাপ্ত বিষয়া মহোদয়ৰ লগত হওক বা অন্য আৰক্ষী বিষয়াৰ লগতে হওক, লগে লগে যোগাযোগ কৰি যে এনেকুৱা ধৰণৰ ঘটনা এটা হৈছে জনাব লাগে। আৰু লগে লগে স্থানীয় যিজন গাঁওবুঢ়া থাকে, গাঁওবুঢ়াৰ লগতো যোগাযোগ কৰিব লাগে। গাঁওবুঢ়াৰ লগত যোগাযোগ কৰি সকলোৱে মিলি কামখিনি সুকলমে কৰি যোৱাটোৱে হৈছে তেওঁলোকৰ উদ্দেশ্য। দ্বিতীয়তে হ'ল, যিকোনো মানুহ এজন ধৰক, ধৰিলোঁ, বিভিন্ন কাৰণত কোনোবাই কিবা কৰিব পাৰে বা চুৰটাৰী হওক, কিবা হওক, মানে তেওঁক আটক কৰি যিমান সোনকালে তাক আটক কৰি ততাতৈয়াকৈ থানাত জনাই বা তেওঁক আবদ্ধ কৰি ৰাখি হ'লেও তেওঁক মাৰপিটো তেনেকৈ কৰিব নালাগে। মাৰপিট কৰিলে তাৰমানে কি আইনৰ বাহিৰত যায়গৈ, গতিকে সেইটো কৰিব নালাগে। বাকী উপৰোক্ত বক্তাসকলে সুন্দৰভাৱে বুজাই দিছে, মই মন পুতি শুনিছোঁ। তেওঁলোকে যিখিনি কৈছে সেইখিনি সকলোখিনি একেখিনি কথাকে মই আকৌ দোহৰাই নকওঁ বুলি ভাবিছোঁ। গতিকে মই যিসকল নতুন আজি নিয়োগ কৰিব VDP লোকসকলক, তেওঁলোককো মই মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জনাইছোঁ। তেওঁলোকে নিজৰ গাঁওখন যাতে সুকলমে নিজৰ কৰ্তব্যবোৰ সুচাৰুৰূপে কৰি নিজৰ গাঁওখনক যেন অধিক উন্নত পৰ্যায়লৈ নি বা যিবিলাক অপৰাধমূলক কাৰ্যকলাপৰ পৰা যাতে গাঁওখনক ৰক্ষা কৰিব পাৰি, তাৰ বাবে নিষ্ঠাভাৱে কাম বন কৰিবৰ কাৰণে মোৰ ফালৰ পৰা অনুৰোধ জনালোঁ। আৰু মোৰ বেছি কথা কোৱা অভ্যাস নাই। আজি লামডিং ৰোড 3 কিলোমিটাৰৰ পৰা 7 কিলোমিটাৰৰ ভিতৰত আজি ডিফু থানাৰ VDP adviser তথা তেওঁ লগতে উপস্থিত ডিফু CO BDO চাহাবৰ সহযোগত তেওঁলোকৰ দুইজনৰ যুটীয়া প্ৰচেষ্টাত আজি এই অঞ্চলত এটা VDP গাঁওৰক্ষী বাহিনী গঠন কৰিছে আৰু এটা খুব ভাল পদক্ষেপ লৈছে। তাৰ কাৰণে আমাৰ প্ৰশাসনৰ ফালৰ, আৰক্ষীৰ ফালৰ পৰা আমি বিশেষ ধন্যবাদ জনাইছোঁ। তেওঁলোকে নিজৰ গাঁওখনক শান্তি প্ৰক্ৰিয়া বজাই ৰাখি দুষ্কৃতিকাৰীৰ পৰা যাতে গাঁওখনক ৰক্ষা কৰিব পাৰি বা তেনেকুৱা ধৰণৰ কিবা দুষ্কৃতিকাৰীয়ে কিবা অপৰাধজনক কাম কৰিলে ততালিকে আৰক্ষী থানাত খবৰ দিব বুলি তেওঁলোকক বিভিন্ন বক্তাই বুজাই মেলি কোৱা হৈছে আৰু কৈছে তেওঁলোকক। গতিকে মই আশা কৰোঁ নতুনকৈ নিয়োগ কৰা VDP যিসকল লোক, তেওঁলোকে নিষ্ঠা সহকাৰে কাম কৰিব বুলি মই আশাবাদী হৈ থাকিলোঁ। আজি আমাৰ লামডিং road 6 kilometre near district jail Market Cellত আমি এখন কমিটি গঠন কৰিছোঁ। আমাৰ VDP committee, Village Defence Party, Thesojur area 3 কিলোমিটাৰৰ পৰা 7 কিলোমিটাৰলৈকে আমাৰ 13টা গাঁও আছে। এইটোৰ মাজত আগৰ পৰাও তেনেকৈ নাই VDP party, কিন্তু আমাৰ 8 কিলো পাৰ হৈ পেলাই একদম লামডিং বৰ্ডাৰলৈকে তাততো আছে। গতিকে তাত একো ঘটনা ঘটন হোৱা নাই, শুনা পোৱা নাই, দেখাও পোৱা নাই। সেই কাঠ চোৰ কিবা কিবিবিলাক এইবিলাক অলপ চলপ থাকে, কিন্তু আমাৰ 3 কিলোমিটাৰৰ পৰা 7 কিলোমিটাৰ মাজত চোৰ, গৰু চোৰ, ছাগলী চোৰ, মুৰ্গী চোৰ, তাৰপিছতে এই ভাং খোৱা, ড্ৰাগছ খোৱা, কিবা কিবি rape and murder, কিবা কিবি বহুত নানা ৰকম এতিয়াৰ পৰা নহয়, বহুত বহু বছৰৰ পৰা সেই ঘটনা ঘটি আহিছে। গতিকে আমি আমাৰ ডিফু সদৰ থানা OC ছাৰৰ লগত যোগাযোগ কৰিছোঁ। তাৰপিছত আমাৰ টিছৌ sir, VDP, BDO in-charge, তাৰপিছতে আমাৰ ডেপুটি এডভাইজাৰ থেৰণ ছাৰৰ লগত আলাপ আলোচনা কৰি পেলাই বহু মাহৰ আগৰ পৰা, যোৱা বছৰৰ পৰা আমি এইটো প্ৰক্ৰিয়াটো আমি হেৰি লৈ আছোঁ। তাৰপিছত এই অলপমান টেকনিকেল প্ৰব্লেমৰ কাৰণে সময় বহুত গ'ল, বছৰ পাৰ হৈ গ'ল। তথাপিও এতিয়া আজি যিটো 2025 জুন, আজি 9 তাৰিখত কিন্তু ফৰ্মেশ্যন আমি ফৰ্ম কৰিছোঁ, গঠন কৰিছোঁ। আমাৰ ডিফু থানাৰ পৰা আমাৰ ডেকা ছাৰ, তাৰপিছত টিছৌ ছাৰ, তাৰপিছত আমাৰ তেৰণ ছাৰ সকলোৱে উপস্থিত হৈছে। তাৰপিছত আমাৰ গাঁওবুঢ়া, তাৰপিছত চৰকাৰী গাঁওবুঢ়া চব হেৰি হৈছে। উদ্দেশ্য মেইনটো কথাটো এইটো হ'ল, আমাৰ এই মাজত মানে বহুত নানা ৰকম সমস্যা, ক'ত ক'ৰ মানুহ আহিব, কিবা চুৰ কৰিব, ছাগলী দিনতো উঠাই লৈ যায়। আমি চবেইতো চুৰ কৰা বুলি গম নাপাওঁ যে সিহঁতে ছাগলী চুৰ কৰি আহিছে, গাহৰি চুৰ কৰি আহিছে। তাৰ সেই কোনোবা তাৰ নিজৰ বা কিবা কিনি পেলাই আনিছে, তেনেকৈ তাৰমানে মানে গুৰুত্ব দিয়াৰ মানুহ নাই, কোনোবা দেখিছে আৰু। গতিকে এতিয়া আজিৰ পৰা এইটো থেচুৱাজোৰ 3 কিলো to 7 kilometre এই VDP committee আৰু আমাৰ প্ৰশাসন, আমি চব মিলি পেলাই এইবোৰ অলপমান মানে চালি জাৰি কৰিম, ইনকুৱাৰী কৰিম, আমি গোটেই প্ৰটেকশ্যন দিম বুলি পেলাই আৰু দিব পাৰিম বুলি পেলাই আমি এই VDP সংগঠনটো আমি জন্ম দিছোঁ, ফৰ্ম কৰিছোঁ। এই কমিটিখনত কিমানজন মেম্বাৰ আছে? কমিটিখনত মহিলা আঠজন, তাৰপিছতে পুৰুষ 25জনমান আছে বৰ্তমান। আৰু দৰকাৰ পৰে আমি আকৌ মেম্বাৰ্ছটো বঢ়াই দিম। এই থানা অ' চি ছাৰৰ লগত আলোচনা কৰি, তাৰপিছত আমাৰ এডভিন টিছু ছাৰ, আমাৰ তেৰণ ছাৰ, এখেতৰ লগত আলোচনা কৰি যদি প্ৰয়োজন পৰে, আমি দৰকাৰ পৰিলে কমিটি বঢ়াই দিম। আৰু পাঁচ ছয়জন দৰকাৰ পৰিলে আমি লৈ আৰু মেম্বাৰ্ছ ল'ম, এনেকৈ ভাবিছোঁ।